জানে আর মানে না রোজা রাখতে। ই বইতে রোজা উজা খায় না, খায় খালি অতই খায়। ও দিন রে দিন যায় না। কিতা বা মতই ভাই? হ্যাঁ? ই ঘাটর মাঝে বইয়া উদাস অইয়া কিতা গুনগুনি করো? ঘটনা কিতা? আর ললিপপ আতো? গুনগুনি কুন্তা নাই রে ভাই। কথাই রোজা যায়নি আমার ই বইতে। ইতা কিতা কও মতই ভাই? তুমার উপরে রোজা রাখা ফরজ বা? ছোট ছোট বাইচ্চাইন্তে রাখি দে, 7 বছরর বাইচ্চাইন্তে রোজা রাখি দে, আর তুমি কও পারো না। ও আফজল রে ভাই, রোজা তো সবটি চাই রাখতাম, কিন্তু মাঝে মাঝে টান মারি দে ওটা। ওরে ভাই, ছাড় দেই রোজা, পারি না রাখতাম। ইতা কিতা কও মতই ভাই? রোজা মাসো অন্তত বদ অভ্যাসটা ছাড়ো, নিজরে কন্ট্রোল করো। আর ইতা আজে বাজে জিনিস খাইয়া নিজর শরীলর অবস্থা কিতা করছো জানো নি? কিতা করমু রে ভাই, বডি তো দেখরে এমনে মন নাই। চিন্তা করি লাভ নাই। ললিপপ খাইতে নি? ললিপপ খা। ইতা কিতা কও বা মতই ভাই, আমি রোজা, তে কিতা লাগাইলায় তুমি? ওই তো দেখি মমতাজ বেটার পর আব্দুল হাসিম। এই আব্দুল হাসিম, ও ভাই দে। ও ভাই দে। আইতাম নি রে বা। ও ভাই দে। ভাল লাগে না রে বা। ভাল লাগবো, আমরা খান্দা তাই। আমি তো রে ভাই রোজা উঠছে নি, কইতাম গিয়া উঠি রইতাম, বুঝছো নি? আর আজান অই গেলে উঠি গেলাম অনে, বুঝছো নি? ইয়া আল্লাহ, তুমরা চকলেট খাইরায় নি রে ভাই, তুমরার তো রোজা অইতো নায়। আমি নায় রে ভাই, ইতা বেটায় খার, বেটা রোজা নায়, আমি রোজা আছি। ওই রে আব্দুল হাসিম, আমিও খাইরাম, তুই খাইতে নি? ললিপপ, আব্দুল হাসিম, ললিপপ খাবি? বেড়া লাগাইও না রে ভাই, বুঝছো নি? আমার রোজা যাইবো গি? আর আমারে যদি দিবারও না নি, তে অখন আমার কাছে দিলে আমি ইফতার বাদে খাইমু নে। এই আব্দুল হাসিম, এদিকে ভাই আছে, তোর মুখো কিতা রে? দেখি, ভাই, দেখি। দূরে দেখো রে, আমার রোজা গাইলি দে রে বা। আফজল দেখো তুই রে বা, কিতা করতে রে? ইয়া আল্লাহ রে ভাই, ওখানটা করলে কি রে বা, তুই বুঝছো তুই? মতই ভাই, ও কিতা করলায় তুমি? ও আল্লাহ রে বা, তুমি তো দেখলায় রে বা আল্লাহ, আমি তো রে বা ইচ্ছা করি রোজা ভাঙছি রে বা আল্লাহ। আমারে গুলা দিও না রে বা, আমারে জুড়ে মতই আড়াই দিতে রে বা, আমার মুখে দিতে আল্লাহ। আমারে জুড়ে। এই, কিতা কইলে? ওরা নাকে মুখে চড় কয়েকটা দিলে ঠিক অই যাবে। দিমু কিতা চড়। চড় দিতে আমার রে আল্লাহ রে বা, তুমি তো দেখো রে বা, আমি রোজা ভাঙছি রে, আমারে জুড়ে রোজা ভাঙছি। রোজা ভাঙছে না হে বুলে। রোজা ভাঙাইয়া দিছে আজকে তোমারে, বুঝবা তুমি? মতই ভাই, তুমি তা ঠিক করছো না। হে আরো আইলে তোমার থাকি বহুত ভালা আছে। কাম তুমি ঠিক করছো না। না, ঠিক করছি রোজাটা না। ভাঙাইলে। আমি ঠিক করছি না। তাইন তাইন ঠিক করছইন। আমি কুলহারা কলঙ্কিনী। হ্যাঁ। ও মাই। ও আল্লাহ। ও বাতেশা। বাতেশা। আইয়া। কুন্তা খাইবার দেতে আমারে। ইতা কিতা মাতো তুমি? রোজা মাইয়া দিন তুমি খানি খুঁজো। কিতা তোমার শরম করে না? আমি পারি না, তে আমি কিতা করতাম? আমার শরীরে জারে না। এরে হুনো, তুমি দেখরায়, নিজর চউখে দেখরায় যে তোমার আশেপাশে মুসলমান ভাই বোন সব রোজাদার, আর তুমি কিলা আমার কাছে খানি খুঁজো? তোমার শরম করে না? ও বাতেশা, তুই তো জানোস না নি, আমার শরীরে জারে না, আমি ই শরীর লইয়া রোজা রাখতাম কিলা? আচ্ছা, ইতা মাত মাতিস না, ফুয়া আইবার আগে চাইরটা ভাত দে, আমি খাইলাই রে গো। তোমার তো নাই ভাই দেখে আমি কিতা করতাম? তুমি তো একটা রোজাও রাখো না, তোমার কি শরম করে না? ওই যে তুই আর বেশি মাতিস না, দাদা, একটা ভাত লো, ফুয়া কুনবায় থাকি আইবো, বাদে বিপদো ইতা পড়ে। তুমি কিতা মাতো? আমার টিফিন পাইছো ওকে রোজা রাখি দেয়। আল্লাহ। কিতা অইছে রে ফুত? আমারে রাজি গো, আইজি মতে, খাওয়াইয়া আমারে রোজা ভাঙাইলি দে। হে? ইতা কিতা মাতস বেটা? ওই গো ভাইজি, এরে আস্তা দিন গো ভাইজি, আমার ভুক লাগছে। আমি খাইছি না, কষ্ট করি রাখিছি না গো ভাইজি। ও কোনে শেষ টাইমে আইয়া জানি মতো আমার রোজা ভাঙাইলিছে চকলেট দিয়া। হ্যাঁ? ই কিতা কস বেটা? তুই ঠেলা মারি তারে ফালাইতে পারলে না নি? তোরে যে চকলেট খাবাইলো, চকলেট কিবা মজা না নি? ওই যে রে ফুত, কিতা করবায় আর? খাইলে বা রোজা রাখবায় নে। ইয়া আল্লাহ রে, আমার তিনটা রোজা থাকি যে একটা রোজা কমি গেল, আমি অখন কিলা রে আল্লাহ? ইগুতা উড়াইতাম, কও চাই রে ভাইজি। দূর বেটা, আর কান্দিস না, একটা চারশো তে কিতা অইছে, বুঝছস নি? বাবায় তো দেখলে না নি, ডাক্তারে না করছে, রোজা রাখলে রে ফুত বাবারে কুন সময় ডেমেজ অই যাইবা, ই দুনিয়া ছাড়িয়া যাইবা গি। ইতো অইছে কি, পয়লাটা আর লাস্টরটা রাখলে না নি, মাঝখানোর গুন ছাড়া যায়। ও তো কথাই। ও ভাইজি, তোমার বড় বুয়ারে কইলাও রে গো, ইতা আমার রোজা লইয়া পারতা না রে গো। তাইন তার খাইলে খাউক্কা, নাইলে নাই। তান জুয়াব তাইন দিবা, আমার জুয়াব আমি দিমু রে গো ভাইজি। কও আমার রোজাটা লইয়া টানাটানি করতা না। হায় রে বাবা রে, এক মাত মাতরায়, একটা রোজা ইনো গেছে গি, কিতা অই গেছে, চাইরটা গিয়া খাইলাও গি, যাও রে। এরে, এরে, দেখাই রে ভাইজি, মনে হয় বেটা খাইছি, মনে হয় যাও না। আল্লাহ রে বাবা, একটা রোজা রে বাবা, আমি ইচ্ছা করি ভাঙছি না রে বাবা, আল্লাহ, তুমি তো দেখো রে বাবা। আমার নেকি যাইবো গি রে বাবা। গো ডুবে আমি পাপেরই সাগরে, না জানি কি হবে। হে তো রোজা রাখতে পারের না, পারে না। একটা সহজ সরল বাচ্চা, এ আফজল, কিতা অইছে বে? কার লগে চিল্লাস? আর মাতিস না রে বাবা, ও মতইর কথা কইরাম। ইয়াল্লা, ইয়াল্লা, মতই আবার রোজা মাইয়া দিন কিতা করছে বে? কুনু সমস্যা করছে নি গাঁও? কিতা করছে না অখান ক। মন্তাজ বেটার ফুয়া আব্দুল হাসিম আছে না? অয়, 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 অয়। সহজ সরল অইলো রোজা রাখে। ইগুরে পারে নি জুরে ললিপপ মুখে দি হারাইয়া রোজাটা ভাঙ্গিলাইতো। ইন্না লিল্লাহ, তে তো ইতা তো বাদ কাম করছে রে। মতই কই অখন? আয় ওগুরে ফিটিলাই। ফুকরি ঘাটো থই আইছি। আফজল, ফুসকুনির ফাড়ো গেলে ওগুরে মিলবো নি অখন? ক চাই। অয়, অয়, আমি তো তারে অনো থই আইলাম। আর রোজা মাইয়া দিন অনো বইয়াউ আজে বাজে জিনিস খায়। আজকে তারে খাওয়াইমু। আমি টেলাই মেম্বারর ফুয়া, আজকে মনাইয়ে দেওয়া তারে কিতা করি। এ রোজা কিলা ভাঙ্গাইলো আব্দুল হাসিম। আইছে রে মাল্লুকে। বাবা। একটা সময় বইলাম, বহুত গান গাইলাম। যে প্রেম স্বর্গ থেকে আসে, জীবনে অমর হয়ে। এই, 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 গাঞ্জুড়ি, এই, এই, কিতা রে? তুই কিতা করতে কি আলো? গাঁওত কিতা তুই থাকতে উঠতি নি? তোর কি আর? এই মনাই, এই। অত বাপ লইয়া মাতস, ব্যাপার কিতা রে? তোর বাপ এককালে আছলা মেম্বার, তুই তো আর মেম্বার নায়, তুই অইলে মনাই চান। হুন বে মনাই, হুন, তার মাত হুন, রোজা মাইয়া দিনো মাতের কিতা? জানো তো ঠাস করি চারটি বুয়াইতাম গালে। তুই মন্তাজ বেটার ফুয়ার রোজা কেনে ভাঙ্গাইছস? কিতা? মন্তাজ বেটার ফুয়ার রোজা কেনে ভাঙ্গাইছস আব্দুল হাসিমর? আস্তে বে, আস্তে। আব্দুল হাসিমর রোজা কেনে ভাঙ্গাইছস? এই মনাই! ও হুনো, খাইয়া রোজা মতইর মাত হুনো, গলার পাওয়ার হুনো। হুন, ইগুরে মারিয়া লাভ নাই, মারিয়া কুনু লাভ অইতো নায়, ইগুর শরীলো মাংস আছে নি? আমার তো জানে কো নাকে মুখে কয়টা বুয়াইতাম, বুঝছস নি? বুঝাইয়া দেখ পারস নি? এ মনাই, কিতা কইলে? মোর শরীলো বুয়াইতে নি? বুয়াই দে, বুয়াই দে রে মনাই, কিছু রক্ত জবা, পুষ্প জবা দিবে, মেডিকেল ভর্তির নামে নে খাইমু ভাই। বুয়া, বুয়া, দে, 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 ইটা দিল নায়, ইটা দিল নায়, টনটনা আছে, লাগতো নায়। না রে আফজল, ইগুরে না ঠিক করা যাইতো না, বুঝছস নি? কয়টা দিলাই? আমি তো ডরাইরাম, তো ছোয়ার আগে নি পড়ি যায়। ছোয়ার আগে পড়িস তো না নি? কিতা যে করতাম, দেখরে তার লাম্বা লাম্বা মাত দেখরে নি। এই, এই খরাপ, খরাপ। তোরে যদি অখন যদি একটা যদি লাত মারি, তোর ই গার মাঝে কুনু গাজন নি, ই লাত ফিরাইতো মনাইর উপরে দি, ফিরাইতো। তুই ক চাইন, তুই যেতা কররে গাঁওর মাঝে, ই গাঁওর মানুষ কিতা আর চলাফিরা করতা রাস্তাঘাটে দি? অউ যে তুই যে ফুয়া গুতার রোজা ভাঙ্গাইলে, এলাকার অনেক ফুড়িন রাস্তা মুখা যাইতে সময় তুই করস ডিস্টার্ব, বালা বালা মানষরে করস ডিস্টার্ব, মুরব্বি হদগু গেলে তুই ফাত্তর দি ইটা মারস, ইতা কেনে? ইতা কেনে করস? শয়তান কুবাইকুর। এ মনাই, অত লাম্বা লাম্বা মাতিস না। গাঁওর কে কুনানো কিতা করে, কুন সময় কিতা করে, সবতা মতইয়ে টেকনিকে জানইন বে, টেকনিকে জানইন। হুন, তার বাপ যেন, বাপে রোজা রাখে, কিতা করে আমি জানি না। আর তার ফুয়ায় অত পরেজগার যেবলা, হ্যাঁ? কইস ঘরো বই থাকতো আর মসজিদো বই থাকতো, বারাইতো না, মতইর সামনে দিয়া আইতো না। আর ফুরিন্তর লগে মতইয়ে লাগইন কেনে? মতইয়ে লাগইন না রে, ফুরিন্তর বাবে ভঙ্গে। মতইর চউখ পড়ি যায় ডাইরেক্ট, অউ মতইয়ে লাগইন। ইনো দুষ কিতা? দুষ খালি মতইর দুষ নায় নি, কুনু ফুরির দুষ নায়। আচ্ছা মতই, ক। তুই একটা জিনিস ক চাই। হ্যাঁ। এই মুহূর্তে যদি তুই মারা যাস, তাইলে তোর জানাজা অইবো আনুমানিক কয়টা অইতো পারে? কয়টার দিকে? ই মরার ডর দেখাইস না রে বা। না, ডর না, হ্যাঁ। যেখান হাছা। ধরিলা তুই মারা গেছস। আচ্ছা। এখন তুই মতই মারা গেছস। হ্যাঁ। হ্যাঁ। তাইলে তোর জানাজাটা বড় জোরে মাগরিব পরে অইবো। অলাই অইবো। এশার ভিতরে তোর মাটি অইযিবো। অয়, অয়, অয়। মতই রে। ক। তোর জানাজা অইগেলো, মাটি অইগেলো, ধরিলা এশারর ভিতরে। কয়বরো তোরে রাখিয়া আইলাম গাঁওয়ালা, তোর আত্মীয় স্বজন সব। অয়। কিন্তু ই কয়বরো যাইতে তুই কুনু মানুষরে লইয়া যাইতে পারবে? যাইতে অইবো কিলান? তুই একলা। একলা। তোর আত্মীয় স্বজন যে যারা আছে, তোর বন্ধু বান্ধব সবে তোরে কিন্তু ফাড়াই ফাড়াই মাটি দিয়া আইবা, তোর আপনজনে। অয়। বাদে তোরে ফর করি রাখিয়া আইবা কয়বরো। ঠিক আছে মতই? অয়। কিন্তু এই কয়বরো তুই একলা থাকবে নি? থাকবে। এই, তোর কয়বরো একটা বাত্তি পাইবে নি, লাইট পাইবে নি? একটা বালিশ আছে নি? না। হাফ বিচ্ছুর কয়বর, অন্ধকার জগৎ। তুমি যদি ই দুনিয়াত যদি বালা কাম করিয়া যাও, তাইলে কয়বরো যাওয়ার পরে তুমার বালা কামে তুমি জান্নাতো যাইবা। আর যদি বাদ কাম করিয়া যাও, তাইলে তুমার কয়বরটা জাহান্নামর একটা আখড়া অইযিবো, জাহান্নামর একটা চুলা অইযিবো, জাহান্নামর একটা ডেগ অইযিবো। তুমি জাহান্নামর আগুনো জ্বলবায়, হাফ বিচ্ছুর ঘর কয়বর। একটা বার তুই চিন্তা কর নিরাই ভাবে যে দুনিয়াত কিচ্ছু নাই, আখেরাত অইলো সবতা। মতই ভাই, হুন, যা গুনা করার করিলাইছস, এখন তুই আমরার লগে মন্তাজ চাচার বাড়ি আয়, আইয়া আব্দুল হাসিমর গেছে মাফ চা যে তুই ভুল করছস। মতই রে, তুই যে তোর ভুলটা বুঝতে পারছস, অকটাউ আলহামদুলিল্লাহ। তোরে আমরা লইয়া যাইমু, কেউ কিচ্ছু কইতা পারতা না, বুঝছস নি? আর হুন, নিজে রোজা রাখতে পারে না, অন্য জনর যদি রোজা যদি তুই ভাঙ্গাস, তোর নিজরও তো তুই জবাব দিতে পারতে না, কেনে রোজা তুই ভাঙ্গিয়া খাইছস? তুই বালা আফতা মানষে, হি? তুই অন্য জনর জবাব কিতা দিবে বে? এ মতই, এক সেকেন্ডর ই দুনিয়াত ভরসা নাই রে ভাই। আমরা যুদি একটা যুদি ঘর বানাই, খেরাকুটা দিয়া যুদি ঘর বানাই, একটা বাঁশ দিয়া যুদি ঘর বানাই, নিচে অইলে 5 দিন অন্তত পক্ষে আমরা একটা গ্যারান্টি দিতাম পারমু। কিন্তু আফসোস, একটা মানুষর 1 সেকেন্ডর গ্যারান্টি নাই। মানুষ উষ্টা খাইয়া পড়িয়া মরি যার, মানুষ গাড়ির তলে পড়িয়া মরি যার, মানুষ পানিত ডুবিয়া মরি যার, মানুষ ঘুমর ঘরো মরি যার। যে একটা বার চিন্তা করে না এগু মানষে যে ই দুনিয়াত আমি কিতা করলাম, আমি কয়বরো গিয়া কিতা জবাব দিতাম। মনাই, তোর একটা কথা ফালাইবার নায় রে ভাই, 100% রাইট। তুই বুঝাইছস আমারে, আমি বুঝছি, সবে তো আর বুঝে না। কিন্তু আমি নষ্ট অইলাম কিলা রে মনাই, এই নিশায়, এই সিগারেটর নিশায়। আমার জীবন আর সিগারেট খাইতাম নায়। এই নিশায় আমারে ধ্বংস করছে, ধ্বংস করছে, আমার ভিতর ভিতর ফসাইলি। মতই, অখন তুই ক রে ভাই, তোর বিবেক দিয়া তুই কিতা করতে? বউত দিন তো অন্ধকার জগতো আছলে, অখন তুই ক, তোর বিবেক দিয়া চিন্তা করে তুই কিতা আলোর পথে আইতে? অয় রে ভাই, অয়। অতদিন আমি অন্যায় করছি, অন্ধকারো আছলাম। এখন আলোর পথ, পাঁচ ওয়াক্ত নামাজ পড়তাম, আল্লাহ আল্লাহ করতাম, মানষর ভালা করতাম, খারাপ করতাম না, সাতাইতাম না, কুনু বইন বানি গেলে ঢং তামশা কুন্তা করতাম না রে ভাই। ভাই, তুমি তাইলে মাফ করো, আর আমিও মাফ চাইমু গিয়া। কও, কিতা করতাম? আল্লাহ অইলা গি দয়ার সাগর, আল্লাহ অইলা গি হাইয়ুল কাইয়ুম রহমানুর রহিমিন, বুঝছো? আল্লাহর কাছে তান বন্দা যখন মাফ চায়, আল্লায় দয়া করি মায়া করিয়া তান বন্দার সারা জীবনর গুনা মাফ করি দিবো, বুঝছস? তুই নমাজ পড়িয়া এই রমজান মাসো বেশ বেশ করি আল্লাহর কাছে মাফ চাইবি, আল্লাহ তোর গুনা মাফ করি দিলে, বুঝছস? এখন আমরার লগে অইয়া আয়, কিতা অইছে? আমরা গিয়া আব্দুল্লাহ সামনে খুশ করি যাই তোরে। ওই রে ভাই, খুশ পাও করি। দরকার হইলে পাও ধরবো। আচ্ছা, পাও ধরবো। আচ্ছা, অসুবিধা নাই। আট, আট। বুঝাইতে পারতাম কি রোজা ছাড় দিলাম না। আমারে কিতা করলো রে ভাই, তুই রে ভাই, তুই কিতা করলে রে ভাই? আমার তো এই 5টা টেকা আনলে না আনে। আমারে চকলেট যে ঠেলা মারি মোর মুখে দিয়া হারাইলে রে ভাই, আমার রোজাটা ভাঙলো রে ভাই, আল্লাহর কাছে কি জবাব দিতাম রে ভাই, বুঝছো নি? কিতা বেটা, হে বো বেমারি রে, ইয়া আল্লাহ, ই কুন জ্বালার মাঝে পড়লাম বে, এক রোজা ছাড়ছত, এ বাতেশা। এক রোজা তুমি কিতা বুঝবা রে বাবা? আমি আল্লাহর দরবারো কি জবাব দিতাম রে বাবা? তুমি কিতা বুঝবা রে বাবা, রোজার বড় বুঝছো নি? কত বড় কষ্ট করিয়া মাথা খাইছি বুঝছো নি? ইফতার করিয়া যে সময় বই অত শান্তি লাগে, অইলে আইজকুর দিনটা আমার কিলা অইতো। এ বাতেশা, ও রেডিওগু বন্ধ করতে না, এক আছাড়ে ভাঙ্গিলিতাম, রোজা এগু গেছে, বুঝা যার তার জান বারইয়া যারগি। তুমি কেনে লাগরায় আমার ফুয়াগুর লগে? তুমি জানো না আমার ফুয়াগুতে কত কষ্ট করি রোজা রাখে, একটা রোজাও ছাড়ে না। ওই, ওই, বউত বড় কাম করে, তাইন বুলে সব রোজা রাখরা, উগা আরুয়া কুনানোর। ওবা মন্তাজ চাচা, আমরার হাসিমে ঠিকউ কাম করে, বুঝছো নি? যা তুমি আমি এখন পর্যন্ত করতাম পারছি না। কিতা করছে আমার ফুয়ায়? বউত বড় কাম। আমরা আস্তা গাঁওর মানষে হাসিমর তারিফ করি যে আমরার হাসিমে একটা রোজা ছাড়ে না। অখন বুঝা কিতা অইতো? আমার রোজাও খুব বিরোধী দিয়ে আমি নন্দুর ফুয়া। মতই ভাইয়ে রোজা না রাখিয়া যে পাপ করছে, আর রোজা ভাঙ্গাইয়া আরেক পাপ করে, যে ভুলটা তুমিও করো মন্তাজ চাচা। হ্যাঁ, ইও কিতা কস বেটা? আমি তো রোজা রাখি না, কই হালকা পাতলা মানুষ না নি। রোজা রাখলে যুদি বাঁচি না মরি যাই, অউ ডরে তো রোজা ছাড়ি দেই রে পুত। ওই, ওই, আমিও তো ডরাইয়া মাতি না, কিন্তু কামটা তুমি বালা কররায় না। ওবা মন্তাজ চাচা, হুনো একটা কথা। তুমি কিতা অসুস্থ নি? তুমি কিতা একবারে চলতায় পাররায় নি? তুমি কিতা একবারে ঘরো ফোন নিবা? তুমি যে রোজা ছাড়রায়, ইতা পারে না চাচা। বুঝছো নি? হায়াত মউত কওয়া যায় না। তুমি তো বা মুরব্বি মানুষ। এক সেকেন্ডর মানুষর ভরসা নাই। ও তুমার দুধর টিফিল চাবারে রোজা রাখিলায়। হে আরুয়া মানুষ অইয়া, অথচ তুমি তার বাপ অইয়া, মুরব্বি মানুষ অইয়া তুমি রোজা ছাড়রায়, রোজা রাখরায় না রে বা চাচা, ইতা ঠিক না। কিতা গো, চুপ অই গেলা কেনে? এখন জবাব দেও। আসলে রে বাবা, আমি তো মনো কর বড় এক ভুল করিলিছি। রোজা ছাড়ি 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 আমি বড় এক বদ অভ্যাস করিলাইছি। আমার ফুয়ায় তো আমারে বড় এক শিক্ষা দিছে। ও বেটাইন, আমি তুমরার সামনে নানি ওয়াদা করলাম, আর জীবন জিন্দেগানিতে রোজা ছাড়তাম নায়। খুশি অইলাম বা মন্তাজ চাচা, তুমি যে তুমার ভুল বুঝতায় পারছো, দিনর পথো ফিরিয়া আইছো। কাকু, হাসিমের রোজাটা ভাঙ্গাইয়া রে বা আমি ভুল করিলিছি, নিজেও রোজা রাখি না, মাফ করি দিও আমারে। হাসিম, আল্লাহর ওয়াস্তে ভাইরে, মাফ করি দিও। এরে সুনামদুর ফুয়া, তুই তো রোগ খাওয়া ছাড়ি দে, নাইলে আল্লায় তোরে মাফ করতা নায় রে ভাই। দেখো মন্তাজ চাচা, আব্দুল হাসিমরে তুমিও কও আরুয়া, আমরাও কই আরুয়া, এলাকার সবেও কইন আরুয়া। কিন্তু তার ভিতরে যে জ্ঞান, আল্লাহর প্রতি তার ভিতরে যে ডর, ভয়, এই যা আছে তা তুমার আমার ভিতরে অতখান নাই। আল্লাহরে ডরায় না বেটা, এটা হুনো বাবা মন্তাজ আলী, বুঝছো নি? কুন সময় দুনিয়া থাকি যাইবা কি, বুঝছো নি? এখনো সময় আছে রে বাবা, দিনর পথে আও। হাসিম রে, ভাই যেন তোর রোজাটা ভাঙ্গাইছে, মাফ করি দিলে নিতে, হ্যাঁ? আমি ওয়াদা করলাম সবের সামনে, তোর সামনে, কাইল তনে আমি রোজা রাখমু, একটা রোজা ছাড়তাম না। যতদিন আল্লায় জীবিত রাখবা, অতদিন রোজা রাখিয়া, রোজা রাখিয়া আমি মরমু। আপনারা রোজা যেরা ছাড়ইন, আপনারারে কইরাম, আপনারা শরম পাইছইন নি? যদি শরম পাইয়া থাকইন, তে আইজকু রাইত কথা খাইয়া কাইল থাকি রোজা রাখউক্কা। আর জীবনে রোজা ছাড়িও না, দুনিয়াত যতদিন থাকবা, সুনন্দুর ভাই।